హాయ్ ఫ్రెండ్స్, పృథ్వీ హియర్. యూఆర్ వాచింగ్ ఏపీ టెక్నికల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు వీడియోలో ఒక బెస్ట్ బడ్జెట్ మైక్ని అయితే అన్బాక్స్ చేస్తాను. ఆ మైక్ పేరు వచ్చేసరికి అయితే బోయా బై MM1. ఈ మైక్ని ఈరోజు అన్బాక్స్ చేద్దాం. దీని సౌండ్ క్వాలిటీ ఎలా ఉందో అనేది చెక్ చేద్దాం. ఈ మైక్ మనం వచ్చేసరికి అయితే మొబైల్ ఫోన్స్కి, ట్యాబ్లెట్స్కి, మన ఏదైతే కెమెరాస్కి అయితే కనెక్ట్ చేసి అయితే మనం ఆడియో అనేది రికార్డ్ చేయొచ్చు. అలాగే వీడియోస్ రికార్డ్ చేసేటప్పుడు ఈ మైక్ని ఎక్స్టర్నల్ మైక్ లాగా కూడా మనం అయితే ఉపయోగించవచ్చు. ఈరోజు దీన్ని అన్బాక్స్ చేసి ఇందులో ఏమేమి కంటెంట్ వస్తున్నాయి, అలాగే సౌండ్ క్వాలిటీ ఎలా ఉందో చెక్ చేద్దాం. ఇక వితౌట్ ఎనీ ఫర్దర్ డిలే let's get started. ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ మనం బోయా బై MM1 యొక్క బాక్స్ చూసుకున్నట్టయితే ఇలా ఉంది. మనకు మైక్ ఎలా ఉంటుంది అన్నది ఇక్కడ మనకు ఒక ఇమేజ్తోనైతే మనకైతే చూపిస్తున్నారు. అలాగే ఇక మనం బ్రాండింగ్ అనేది చూడవచ్చు. బోయా అనే బ్రాండింగ్ అనేది పైన అయితే వీళ్ళైతే మెన్షన్ చేశారు. ఇది మన మొబైల్ ఫోన్స్కి, ట్యాబ్లెట్స్కి, అలాగే ల్యాప్టాప్స్, కెమెరాస్కి అయితే వీటికైతే మనం సూటబుల్ అన్నమాట. ఈ మైక్ వీటికైతే యూజ్ చేసుకోవచ్చు. అలాగే సైడ్ చూసుకున్నట్టయితే బై MM1 అయితే మెన్షన్ చేశారు. యూనివర్సల్ కార్డియేటర్ మైక్రోఫోన్ కూడా వీళ్ళైతే మెన్షన్ చేస్తున్నారు. అలాగే బాక్స్ వెనకాల చూసుకున్నట్టయితే మనకు వీడి యొక్క ఫీచర్స్ అలాగే స్పెసిఫికేషన్స్ అనేది వీళ్ళైతే మెన్షన్ చేస్తున్నారు. దీని యొక్క ప్రైస్ చూసుకున్నట్టయితే నాకు ప్రస్తుతానికి అమెజాన్లో 1500 రూపీస్కి అయితే వచ్చింది. దీని ప్రైస్ చేంజ్ అయితే ఉంటుంది. దీని ఎంఆర్పి ప్రైస్ చూసుకున్నట్టయితే 2995 రూపాయలు అయితే వీళ్ళు ఇక్కడైతే మెన్షన్ అయితే చేస్తున్నారు. ఇప్పుడు దీని అయితే బాక్స్ ఓపెన్ చేద్దాం. ఓపెన్ చేసి ఇందులో ఏమేమి కంటెంట్ అలాగే వస్తున్నాయో చూసేద్దాం. ఫ్రెండ్స్, బాక్స్ ఓపెన్ చేసిన వెంటనే మనకు ఇక్కడ మైక్ అయితే ఉంది. డైరెక్ట్ మనకి ఫ్యూరీ విండ్ షీల్డ్ అయితే వీళ్ళైతే ఇస్తున్నారన్నమాట. ఇది మనకు విండ్ నుండి అయితే ప్రొటెక్ట్ అయితే చేస్తుంది. ఇది మైక్, ఇది మన యొక్క మైక్ అనేది చూసుకోవచ్చు. అలాగే ఇది విండ్ షీల్డ్ అయితే వీళ్ళైతే ఇస్తున్నారు. దీన్ని మనం రిమూవ్ కూడా చేయొచ్చు అన్నమాట. ఒకవేళ మీకు ఇది అవసరం లేదని అనుకుంటే మనం ఇండోర్స్లో చేసేటప్పుడు ఇది సరిపోతుంది. ఎప్పుడైనా మీరు బయటికి వెళ్ళినప్పుడు ఈ విండ్ షీల్డ్ అయితే మీకు ఖచ్చితంగా ఉండాలి. అలాగే మనకు ఒక షాక్ మౌంట్ అయితే ఇస్తున్నారు. ఇది మనకు కెమెరాస్కి ఇట్లా అటాచ్ చేసుకోవడానికి పైన షాక్ మౌంట్ అయితే ఇస్తున్నారు. దీన్ని ఉపయోగించి మనకు ఫిక్స్ అనేది చేయొచ్చు కెమెరాస్కి. అలాగే 2 కేబుల్స్ అయితే ఇచ్చారు. మనం చూసుకోవచ్చు. మన మొబైల్ ఫోన్స్కి అలాగే మన కెమెరాస్కి కనెక్ట్ చేయాలంటే ఈ కేబుల్స్ అయితే కంపల్సరీగా అయితే ఉండాలి. అలాగే వీళ్ళు మనకు ఒక బ్యాగ్ అయితే ప్రొవైడ్ చేస్తున్నారు. మీరు చూసుకోవచ్చు, బ్యాగ్ క్వాలిటీ కూడా చాలా బాగుంది. సేమ్ మనకు బోయా బై M1 బ్యాగ్ ఎలా ఉంటుందో సేమ్ దానిలానే ఉంది క్వాలిటీ కూడా, కానీ కొంచెం పెద్దగానే అయితే ఉంది మనకు బోయా బై M1 కంపేర్ చేసుకున్నప్పుడు. ఎందుకంటే మైక్ అనేది దాని మైక్ సైజ్ అనేది చాలా పెద్దగా ఉంటుంది కాబట్టి ఈ బ్యాగ్ సైజ్ కూడా కొంచెం పెద్దగానే అయితే ఉంది. అలాగే మనకు సిలికాన్ జెల్, అలాగే ఇక్కడ ఒక ట్యాగ్ అయితే ఇచ్చారు. బోయా క్వాలిఫైడ్ సర్టిఫికేట్ అని ఒక ట్యాగ్ అయితే ఇచ్చారు. అలాగే బ్యాగ్లో మనకు ఏదైతే బాక్స్లో మనకు ఒక యూజర్ మాన్యువల్ అయితే ఉంది. మనం ఈ మైక్ని ఎలా వాడాలన్నది ఈ యూజర్ మాన్యువల్ అయితే చూసి మనం నేర్చుకోవచ్చు. అలాగే ఒక వారంటీ కార్డు కూడా అయితే ఉంది. ఇవన్నీ పక్కకు పెట్టేద్దాం. మనం ఇప్పుడు మైక్ అనేది ఎలా ఉందో చూద్దాం. ఫ్రెండ్స్, మనం మైక్ చూసుకున్నట్టయితే ఫస్ట్ దీని లుక్ గురించి మాట్లాడదాం. ఫస్ట్ ఇది చాలా బాగుంది లుక్ అయితే. మీరు చూసుకోవచ్చు, ఈ మనకి ఫ్యూరీ విండ్షీల్డ్ అయితే వీళ్ళైతే ప్రొవైడ్ చేస్తున్నారు. దీని ద్వారా చాలా లుక్ అయితే ఉంది. అలాగే ఇక మనకు బోయా అనే ట్యాగ్ అయితే ఇచ్చారు. మీరు ఇక్కడ చూసుకోవచ్చు, మనకి ఏదైతే ఫ్యూరీ విండ్షీల్డ్ అయితే ఉందో దాని మీద అయితే బోయా అని అయితే వీళ్ళైతే మెన్షన్ చేస్తున్నారు. ఇది మనం బయట అవుట్డోర్స్ ఏమైనా వీడియో షూట్ చేసినప్పుడు మనకి ఏదైతే విండ్ అయితే ఉంటుందో ఆ విండ్ సౌండ్ అంటే ఆ నాయిస్ని అనేది రెడ్యూస్ అనేది చేస్తుంది విండ్షీల్డ్ ద్వారా. దీని అయితే రిమూవ్ చేయొచ్చు. ఇలా సింపుల్గా మీరైతే మైక్ నుండి అయితే సపరేట్ అయితే చేయొచ్చు. మీకు కావాలంటే ఇండోర్ చేసినప్పుడు అయితే డైరెక్ట్ మైక్ పెట్టుకోవచ్చు. లేదంటే మీరు అవుట్డోర్ చేసినప్పుడు కానీ విండ్ నాయిస్ ఎక్కువ ఉన్నప్పుడు మనం దీన్ని అయితే అప్లై అనేది చేసుకోవచ్చు. లేదంటే మనం తీసేయచ్చు కూడా. తీసేసిన వెంటనే మనకు మైక్ అనేది చాలా చిన్నగా ఉంది. మీరు చూసుకోవచ్చు దాని సైజ్ ఎంత ఉందో. నా హ్యాండ్లో పెట్టి అయితే మీకైతే చూపిస్తున్నాను. చాలా చిన్నగా ఉంది. దీని ద్వారానైతే మనం సౌండ్స్ అనేది రికార్డ్ అయితే అవుతాయి. మనం ఇక్కడ చూసుకోవచ్చు, బోయా బై MM1 అయితే వీళ్ళు ఇక్కడ మెన్షన్ చేస్తున్నారు. మీకైతే ఒక్క నిమిషం మేము ఫోకస్ చేస్తాం. మీరు ఇక్కడ చూసుకున్నట్టయితే బోయా బై MM అని ఇక్కడైతే మెన్షన్ చేశారు. అలాగే ఇక 3.5mm పోర్ట్ అయితే ఉంది. మీరు ఈ పోర్ట్ ఉపయోగించి అయితే మనం మొబైల్ ఫోన్స్కి అలాగే మనం ల్యాప్టాప్స్కి అయితే కనెక్ట్ చేయాలి. ఫ్రెండ్స్, ఈ మైక్ మనం మొబైల్ ఫోన్స్కి కానీ, ట్యాబ్లెట్స్ కానీ, లేదంటే మ్యాక్బుక్ కానీ, కెమెరాస్ కానీ కనెక్ట్ చేయాలంటే మనకు కనెక్టర్స్ అయితే ఉండాలి. ఆ కనెక్టర్స్ వచ్చేసరికి అయితే ఇవి 2 కనెక్టర్స్ అయితే వీళ్ళైతే మనకు ప్రొవైడ్ చేస్తున్నారు. ఒకటి వచ్చేసరికి అయితే TRRS, రెండోది వచ్చేసరికి TRS. ఈ TRS కనెక్టర్ అనేది మన కెమెరాస్కైనా యూజ్ చేస్తాం అన్నమాట. ఒకవేళ మీ మొబైల్ ఫోన్స్ కానీ, లేదంటే ల్యాప్టాప్స్ కానీ, లేదంటే మ్యాక్బుక్ కానీ ఇట్లా కనెక్ట్ చేయాలనుకుంటే మనకు ఈ TRRS కనెక్టర్ అయితే యూజ్ చేయాలి. ఇది ఉపయోగించి అయితే మనం అయితే కనెక్ట్ చేయొచ్చు. నేను ఇప్పుడు కెమెరాకి ఎలా కనెక్ట్ చేయాలో చూపిస్తాను. అందుకోసం ఏదైతే మనకు TRS కనెక్టర్ అయితే ఉందో అది మీరైతే ఇది ప్లగింగ్ చేయండి. ఏదైతే మనకి ఎల్ షేప్ అయితే ఉంటుందో అటు సైడ్ అయితే మీరు మైక్ అయితే కనెక్ట్ చేయాలి. కనెక్ట్ చేశాక మీరు కావాలనుకునే విండ్షీల్డ్ అయితే అప్లై చేసుకోవచ్చు, లేదంటే అవసరం లేదు.
మనకు వీళ్ళు మనకు బాక్స్లో ఒకటి హుక్ అయితే మనకైతే షాక్ మౌంట్ అయితే మనకైతే ప్రొవైడ్ చేస్తున్నారు. దీన్ని మనమైతే ఇక్కడ కనెక్ట్ చేసుకోవచ్చు. మీరు సింపుల్గా దీన్ని ఇట్లా ప్రెస్ చేస్తే సరిపోతుంది, మనకి ఇక్కడ కనెక్ట్ అయిపోతుంది. మీరు చూసుకోవచ్చు ఇది ఫిక్స్ అయిందన్నమాట ఈ మైక్కి. ఇప్పుడు ఇది మన కెమెరాకి అనేది మనం కనెక్ట్ అయితే చేయొచ్చు. ఇప్పుడు ఎలా కనెక్ట్ చేయాలో మీకు అయితే చూపిస్తా ఫ్రెండ్స్. ఇక మనకు ఒక డైల్ అయితే ఉంటుంది. ఆ డైల్ అయితే మీరు రొటేట్ చేయండి. రొటేట్ చేస్తే మనకి ఇక్కడ స్పేస్ అనేది క్రియేట్ అయిపోతుంది. ఇప్పుడు మనం ఇదైతే కెమెరా కనెక్ట్ చేయొచ్చు. ఏదైతే మనకు షాక్ మౌంట్ అయితే ఇచ్చారో దాన్ని అయితే కనెక్ట్ చేయండి. కనెక్ట్ చేసిన వెంటనే మనకు ఏదైతే రెండో సైడ్ అయితే మైక్ అయితే ఉంటుందో పిన్, మీరు దానికైతే మైక్ ఒక పోర్ట్ అయితే ఉంటుంది కెమెరాకి, మీరు ఆ పోర్ట్లను అయితే ఇన్సర్ట్ అయితే చేయండి. ప్లగ్ ఇన్ చేసిన వెంటనే మా మైక్ అనేది కెమెరాకి అయితే కనెక్ట్ అయిపోతుంది. ఇప్పుడు మనం మైక్ ముందు ఏ రికార్డ్ చేస్తున్నా, వీడియో రికార్డ్ చేస్తున్నారే మనకు ఈ మైక్ ద్వారానైతే సౌండ్ అనేది రికార్డ్ అయిపోతుంది. అలాగే వీడియో అనేది కెమెరా ద్వారానైతే రికార్డ్ అయిపోతుంది. ఫ్రెండ్స్ ఇప్పుడు ఈ మైక్ మీరు స్మార్ట్ ఫోన్స్కి కనెక్ట్ చేయాలనుకుంటే మీరు ఏదైతే మనకు TRRS అనే కనెక్టర్ అయితే మనకైతే ఇస్తున్నారు, ఈ కనెక్టర్ని మీరు మనకి ఇక్కడ కనెక్టర్ మీద అయితే మెన్షన్ చేసి అయితే ఉంటుంది ఏది మైక్రోఫోన్స్కి వాడాలి, అలాగే ఎట్ సైడ్ మన ఫోన్కి వాడాలని. ఇది మనం మైక్రోఫోన్కి అయితే పెట్టాలన్నమాట. ఇది మైక్రోఫోన్స్కి ప్లగ్ ఇన్ చేయండి. రెండోది వచ్చేసరికి అయితే మీరు ఫోన్కి అయితే కనెక్ట్ చేయాలి. కనెక్ట్ చేసిన వెంటనే మనకు యాక్టివేట్ అయిపోతుంది. కానీ ఇది మీరు ఇది వర్క్ అవ్వాలంటే మనకు ఓపెన్ కెమెరా అనే ఒక యాప్ అయితే ఉంటుంది. అది ఇన్స్టాల్ చేసుకొని మనకు ఎక్స్టర్నల్ మైక్ అని సెట్టింగ్ అనేది చేసుకోవాలి. ఫ్రెండ్స్ ఇప్పుడు ఆడియో క్వాలిటీ గురించి మాట్లాడుకున్నట్టయితే అది డివైస్ బట్టి అయితే ఉంటుంది. అంటే ఆ డివైస్ ఆడియోని ఎలా అనలైజ్ చేస్తుంది, ఎలా రీడ్ చేస్తుంది, దాన్ని బట్టి అయితే ఆడియో క్వాలిటీ అయితే ఉంటుంది. ఇప్పుడైతే నేను Panasonic G7 కెమెరాకి అయితే నేనైతే మైక్ అనేది ఫిక్స్ చేశాను నా కెమెరాకి. ఇప్పుడు మీరు చూసుకోవచ్చు నేను టెర్రస్ పైకి అయితే వచ్చాను. ఇక్కడ విండ్ కూడా బాగానే ఉంది. మీ ఆడియో క్వాలిటీ ఎలా ఉంది అనేది మీరైతే చెక్ చేసుకోండి. ఫ్రెండ్స్ చూసారా కదా ఫ్రెండ్స్, మన బోయా బై MM మైక్ యొక్క అన్బాక్సింగ్ వీడియో. ఫ్రెండ్స్ ఈ మైక్ వచ్చేసరికి చాలా బడ్జెట్లోనే అయితే ఉంటుంది. మనకు నేను పర్చేజ్ చేసింది వచ్చేసరికి అయితే 1500 రూపీస్కి అయితే పర్చేజ్ చేశాను అమెజాన్లో. దీని ప్రైస్ అనేది ఫ్లక్చుయేట్ అయితే అవుతుంది. ఎప్పుడైతే మనకు లోయెస్ట్ ప్రైస్ ఉంటుందో అప్పుడు మీకు చెక్ చేసుకుని అయితే కొనుక్కోండి. నేను కింద డిస్క్రిప్షన్లో లింక్స్ అయితే చేస్తాను, మీరు అక్కడ నుండి కూడా పర్చేస్ అనేది చేసుకోవచ్చు. ఫ్రెండ్స్ ఇది మనం మొబైల్ ఫోన్స్కి కనెక్ట్ చేయాలంటే డెఫినెట్గా మీ మొబైల్ ఫోన్లో ఎక్స్టర్నల్ మైక్ సపోర్ట్ చేయాలి. అందుకోసం మీరు ఓపెన్ కెమెరా అనే ఒక యాప్ అయితే ఉంటుంది, అది ఇన్స్టాల్ చేసుకొని మనకు వీడియో సెట్టింగ్స్లో ఆడియో సోర్స్లో మనకు మన ఎక్స్టర్నల్ మైక్ అనే ఆప్షన్ అయితే ఉంటుంది. మీరు దాన్ని టిక్ చేసుకొని అయితే వీడియోస్ అనేది రికార్డ్ చేయండి. అప్పుడు మనకి మైక్ అనేది డెఫినెట్గా పనిచేస్తుంది. ఫ్రెండ్స్ మీకు ఈ వీడియో నచ్చితే డెఫినెట్గా లైక్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే కింద నా రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఇస్ యువర్ పృథ్వీ సైనింగ్ ఆఫ్. జై హింద్. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.